안녕하세요. 오늘은 뉴 세니어로코 32카운트 4, 임프로버 레벨에 태그가 4번 있어요. 스텝할게요. 섹션 1, 오른발, 크로스 포인트, 사이드 포인트, 삼바 스택, 크로스 사이드 리커버, 왼발 크로스 포인트, 사이드 포인트, 크로스 셔플, 크로스 볼, 크로스, 카운트, 1, 2, 3, and 4, 5, 6, 7, and 8. 섹션 2, 오른발, 포드락, 리커버, 코스터 스텝, 오른발, 배, 투게더, 포드 스텝, 왼발, 포드락, 리커버, 왼쪽, 4분의 1턴, 샷셋 턴, 사이드, 투게더, 사이드, 카운트. 1, 2, 3, and 4, 5, 6, 7, and 8. 섹션 3, 오른발, 크로스 라, 리커버, 사이드 눈물 때 볼 터치하시고, 힙범프, 오른쪽, 왼쪽, 오른쪽, 오른쪽 할 때 스텝 다운, 체중 오른쪽. 왼발, 비하인드, 리커버, 볼 터치하시고, 힙범프, 왼쪽, 오른쪽, 왼쪽 할 때 스텝 다운, 체중 왼쪽. 카운트, 1, 2, 3, and 4, 5, 6, 7, and 8. 섹션 4, 세일러 스텝 두 번 하실 거예요. 오른발, 비하인드, 사이드, 사이드, 왼쪽, 4분의 1턴 하면서, 비하인드, 사이드, 포워드 스텝, 오른발, 포워드 스텝, 왼쪽, 8분의 1턴, 힙범, 오른발, 포워드 스텝, 왼쪽, 8분의 1턴, 힙범, 카운트. 1, and 2, 3, and 4, 5, 6, 7, 8. 태그 스텝, 오른발, 사이드, 투게더, in place, 왼발, 사이드, 투게더, in place, 카운트, 1, 2, and 3, 4, and 태그 포함해서 풀카운트 할게요. 태그 스텝, 오른발, 사이드, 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 1, 2, 3, 4, 5, 6, 7, 8 2얼 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 태그 1, 2, 3, 4, 8 세 번째 월 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 이어서 하시면 돼요 Thank you for watching 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 8, 9, 10 1, 2, 3, 4, 5, 6, 8 2, 4, 5, 6, 7, 8 2, 3, 4, 5, 7, 9, 10 3, 4, 5, 6, 8, 10 감사합니다.